자, 그 다음에 후두골은 전체적으로 양쪽에 이 모지로 이렇게 잡아주시고, 전체적으로 라테럴 밴딩 해보는 거죠. 자, 오른쪽보다 왼쪽이 무겁다. 그런 얘기는 AS나 PS. 물론 이제 AS는 이거와 이런 모션으로 확인할 수가 있어요. 그레이 아니고는. 근데 우리가 PS라고 가정하고 PS의 LS다. 이렇게 올라가 있다 그러면, 그러니까 부드러운 테크닉을 먼저 설명을 드릴게요. 웨이 컨택을 하고, 이, 유양돌기, 메스드 브레스 때 컨택을 하는 거죠. 부드럽게 밴딩이 목에서 일어나지 않고, 서비컬에서 일어나지 않고, 얘만 레터널 밴딩이 충분히 내려가요. 자, 그쪽에서, 그 다음에 P가 있잖아요. LS에 LP가 있기 때문에 그 로테이션을 잡아요. 환자가 좀 긴장을 하네요. 이렇게. 가볍게. 그런데 나는 강한 어저스먼트가 필요하다 그러면, 우리가 이 맨디브라에 컨택하는 것보다 턱을 잡는다는 얘기는 좀 강하게 하겠다는 얘기예요. 이렇게. 그래서 여기 엘보에다 올리게 되고 얘로 고정을 시켜요. 이렇게. 그리고 웹 컨택을 해요. 그리고 다시 놓고, 그래서 레터널 밴딩을 충분히 하는 이렇게. 아이 걸렸을 때 간단하게. 아주 쉽게 들어가죠. 그러지만 턱을 잡는다는 얘기는 좀 스트레스가 좀 강한 거예요. 아까 맨디브라에 컨택하는 거. 요거까지 오늘 두 가지 중심으로 하고, 이제 지금부터는 이제 여러 가지 테크닉을 보여드릴 거예요. 그건 이제 찍지 마시고.